오 마이 갓. 얘는 좀 큰 산발이를 좀 여기다가 해서 테이블에다가 올려놓을까 합니다. 되게 호기심 천국인데?
너무 이쁜데 저 하얀 게 방해가 되는구나. 와, 샹들리에. 안녕하세요. 안녕하세요. 안녕. 우와. 안녕하세요. 네. 어머님들. 오랜만에 오세요. 네. 마트에 온다고 생각하면 돼요. 열심히 손을 봤어요. 분위기 왔어야 돼. 분위기 있으세요. 멋져요. 고프로 촬영 종료. 고프로 촬영 끝. 고프로 촬영 종료. 야, 너 말 안 들어? 지금 촬영하고 있거든. 끝난 거 아니에요? 고프로 촬영 종료. 됐죠? 야, 너 이러면 안 돼. 아직도 하고 있는데? 고프로 촬영 종료.